가족들의 방. 고영숙. 착한 돌봄은 주관식이에요. 겁없이 뛰어내리다 연민과 희생 중간쯤에 머리가 끼었어요. 장애 등급 선 하나가 그어졌을 뿐인데 서로를 끌어안은 채 맨홀 속으로 미끄러지고 냉담한 살, 따뜻한 피가 서로 부딪히며 팽팽한 질감의 맨살 냄새가 깊어져요. 같은 시간에 반복되는 강아지 산책은 패스를 외치고 배경처럼 서 있는 엄마는 점점 구석을 닮아가고 심장에 가까울수록 사람이 없네요. 기도와 기억으로 뒤섞인 감정들은 서로를 정리 중이고 미안해, 고마워, 잘 관리되는 식물들마다 겉도는 억양에선 통증이 묻어나고 종종 자는 척을 하는 떫은 맛의 엄마를 뱉어내요. 맨 얼굴을 들켜버린 약점을 가족이라 부르는 엄마의 착한 걱정은 지의류. 눈물 없이도 잘 자라거든요. 내담자. 고영숙. 꺼내지 못한 것이 아니라 바람을 가르던 칼자국이 내 몸에 새겨진단다. 칼집 쏜 캄캄한 동굴, 속내를 알 수 없어 불안한 자세를 고쳐 앉고 들키지 않는 감정을 만져보지만 단칼에 자를 수 없는 용서처럼 뵐 수 없는 눈물도 있단다. 녹슬고 무뎌져 어느 절망에도 이르지 못한 채 칼 끝을 겨누지만 그건 남을 찌르기도 하지만 힘겨움도 잘라내는 고독과 고립의 양날이란다. 칼은 칼집에 있을 때 가장 위협적이라는데 저는 날아올라도 뼈를 묻지는 않을 거예요. 누군가 나를 저 칼집에서 꺼내지만 않는다면. 나방을 소개합니다. 신은하. 알에서 애벌레로, 애벌레에서 번데기로, 번데기에서 우화하는 아이들 중 금빛 갈고리 나방이 있는데요. 금빛가루 반짝이는 날개 끝이 갈고리 모양인 이 아이. 애벌레는 갈데 없는 새똥인데요. 거무턱턱 몸뚱이를 구부려 새가 찌 갈겨놓은 새똥인 척하는 건 천적을 속이는 나방의 전략인데요. 반대로 성충이 된 나방이 속임수를 쓰기도 하는데요. 참나무 제주나방이 날개 접고 앉으면 딱 부러진 나무 토막이고요. 산 그물 무늬 찔름 나방은 영락없이 시든 낙엽인데요. 그 또한 새들을 속이는 나방의 전략인데요. 목숨 부치들의 진정한 과업은 살아남아 자손을 퍼뜨리는 것인데요. 힘과 재주가 못 미칠 때 누운 풀처럼 사는 것도 능력인데요. 세상 만사 개성시대라 화려하게 치장하고 과시하는 시들도 솔찬한데요. 웬일인지 똥 같고 나무 토막 같고 가랑잎 같은 아이들이 노크도 없이 마음속으로 훅 날아드는데요. 누구 못지않게
머리 굴리며 애쓰던데요. 암요, 살아남으면 장땡이지요. 꽃 보러 다니다가 안면을 텄는데요. 섬달천에서 신은하. 여자만 갯벌에 목숨 붙이들 꼼지락거리며 숨쉰다. 뽁뽁뽁뽁. 동산의 맷비두기들도 꾹꾹거리고 진달래꽃 동백꽃 새옷 입고 파도소리에 졸고 있다. 고동이며 봄나물이며 보자기에 싸들고 가 여수장날 한 모퉁이에 퍼질러 앉는다. 고막도 고동도 달친 것이 제일이라. 달천 고동 사시라. 쑥이랑 냉이도 있어요. 한나절 해바라기로 지전 두어 장 주면 돼지고기 막걸리 영감탱이 담배 빈 보퉁이 채워온다. 반일하고 돌아온 영감 마주하고 고깃점에 뽀얀 막걸리 자네 한 잔 나 한 잔 권한다. 지들 살기 바쁜 자식들 걱정하며 갯바람에 시커멓게 주름진 얼굴 건너보며 허허거린다. 말의 상처 목창수. 화살 같은 말이 가슴에 박히면 정오를 지나가는 환한 무덤이다가 안개 속을 헤매는 악몽이다가 그 말을 품고 세상을 떠돌면 장맛비가 오래 쏟아져도 말의 부스러기조차 마모되지 않고 우울하게 빛났다. 어머니도 그랬다. 아버지가 투전판에서 가산을 탕진하고 불같은 말을 쏟아내며 밥상을 뒤엎었을 때 땅과 하늘이 없는 길을 걸으며 당신의 꿈은 길이 아닌 곳에서 끝난 짐승의 죽음처럼 저물어 갔다. 나는 그때 마루 끝을 붙잡고 섰던 아버지의 말이 어둠 속에서 천천히 부풀어 오르는 것을 보았다. 날카로운 말이 부드러운 혀를 잘라버리면 울음을 숨기지 못한 영혼은 1년 내내 몸을 움츠린다고 생각했다. 얼굴 없는 말이지만 어떤 때는 가시 같기도 하여 거칠게 다루다 보면 언제든지 당신을 허물고 태양도 각설탕처럼 녹여버린다는 걸 알았다. 한 생애가 익어도 그 순간은 눈물로 남아 귓속에서 출렁거린다. 무너지다. 목창수. 사랑하는 일이란 허공에 거미집을 짓는 일일까요? 하루가 흔들려 어깨가 내려앉아도 사랑밖에 사랑은 생각해 본 적 없는데 한번 사랑을 놓쳐버리니 우리는 우리 아닌 곳으로 흘러 다시 손잡는 일이 얼마나 어려운지 이제야 알겠어요. 햇볕은 차디차고 우린 맹물처럼 시시해져 손목을 놓아버린 당신은 여윈 혀와 눈동자를 주머니 속에 넣어버리고 나는 어둠 속을 식은땀 흘리며 달리다 악몽이나 꾸는 무덤이 되었어요. 익어가리라던 우리의 이야기 불타오르다 긴 꼬리만 남긴 채 빗속으로 사라지고 사막의 갑충이 되고만 나를
바라보던 당신은 희미하게 웃으며 귀가 없는 이들을 위한 노래를 불렀어요. 이제 스스로 만든 길로는 당신에게 다가갈 수 없어 쓸쓸한 짐승의 꿈으로 부풀어 오르다 언어의 부스러기만 남긴 채 창백하게 빛나고 있어요. 땅의 증언 윤명규. 침묵의 말들이 교목처럼 일어서고 거기 바람소리 잘하고 있어라. 지구에 피 묻은 각질들, 선사시대 영웅의 발자국, 하늘과 바다의 땅으로 윤회하며 장엄하게 증거를 제시한다. 잠자고 있는 기억들을 증명하며 서서히 굳어가다 부서지고 흐르다가 시간을 깨물며 멈추어 선다. 죽어있는 말들은 언제쯤 눈을 뜰까? 나마저 나를 잊고 마른 눈물의 늪으로 빠져들 쯤 하찮던 범부의 심장 소리도 원자로 분자로 물증을 남길 거야. 먼 훗날 누군가가 나를 끌어내 어리바리 증언대에 세우겠지. 민초 윤명규. 베어져 쓰러지는 풀들을 보라. 갈갈이 찢긴 조각들이 하늘로 솟구치다. 다른 풀들의 품 안에 떨어져 안기고 그들을 껴안은 풀들도 다가올 운명의 무게만큼 허리를 꺾는다. 어린 멸치 숨결 같은 것들, 결코 생을 구걸하는 법이 없구나. 보리밥처럼 눌러붙은 울혈만이 소리 없는 비명을 털고 있다. 이름 모를 들꽃과 개고사리, 나팔꽃들도 섞여 의연히 죽음의 칼날을 기다린다. 목을 쑥 뽑아 잘리면서도 풋풋한 풋내를 뿌리며 감싸듯 받아주고 그도 쓰러지고 우는 듯 웃는 듯 몸조각을 나부끼는 죽어도 죽지 않는 저 이름들. 고사리 손 잘라지고 나팔수 사라지면 그 누가 나팔 불어 새벽을 일으킬까. 참 편하다는 말. 변재섭. 하이타이와 아세톤으로도 민소매 치마의 얼룩이 지워지지 않는다고 투덜대고 앉았더니 활짝 핀 살굿꽃같이 총총 안방으로 든다. 반지꼬리를 들고 나와 색시를 꺼내고 꿰어 술을 놓는다. 하나 사지 그랬더니 입은 것 같지 않게 착 몸에 감겨 참 편하다 한다. 참 편하다는 말. 오래 입어서 부드러워졌다는 말. 까칠하던 성깔이 부대끼는 세월 속에서 신압으로 익숙해졌다는 말. 오래 흘러온 우리 그리 부드러운가. 나에게 묻는 이 향기는 어디서 오나. 얼룩자리에 오색꽃 한 송이 피었고 두 나비 날아들었고 꿀벌들 날아오고 있다. 철없는 아이처럼 어떠냐고 묻는 아내의 내려앉은 가슴으로.
물의 소리. 변재섭. 세상에는 소리도 많지. 듣기 싫은 소리, 듣기 좋은 소리, 소음이 되는 소리, 음악이 되는 소리. 듣기 싫은 소음은 굳이 말할 게 없지. 듣기 좋은 음악의 소리가 얼마나 많은가. 현의 소리, 건반의 소리, 관악의 소리, 타악의 소리, 사람이 목을 떼서 뽑아 올리는 가락의 소리, 아기의 웃음소리, 1억 5천만 년 전부터 부르고 있는 귀뚜라미의 노랫소리, 호젓한 산길에 새의 노랫소리, 나뭇잎 귓불 간지리는 바람소리. 아름다운 소리가 참 많기도 하지. 그럼에도 수수 마른 잎에 듣는 빗소리, 양철 지붕에 쌀락눈 내리는 소리, 동굴 천정에서 방울져 내리는 물방울 소리, 계곡을 타고 흐르는 물의 소리, 거침없이 떨어져 내리는 폭포수 소리, 밀려왔다 밀려가는 파도 소리. 영토를 3분의 2나 점령하고 있어서일까. 두 귀가 가장 쫑긋하는 물의 소리, 두 발로 다시 서게 하는 소리이지. 석화. 김공호. 파도가 스쳐간 돌틈의 그림 한 장, 뭉그러진 손으로 그린 동양화 한 점. 고막난 돌도 그날을 기다리다 물속에 잠기고, 개도 시간의 상처에 돌틈에 앉아 잠깐 쉬며 바라보고, 밀물과 썰물에 교차의 오류에 새끼 잃은 어미 갈매기 하늘 높이 올라 목이 맨 울음도, 먼 데를 바라보는 배고픈 보말도, 돌 틈에서 파랑의 발길에 하얀 거품의 상처를 남긴다. 해초도 옛집 잃은 갯녹음의 현실에 올라 얼룩지며 부서진다. 허공에 날리는 눈, 한이바람 파도는 쉼없이 다가온다. 50년 만에 찾아온 서울 손님, 그날의 그림 한 점을 찾고 있다. 탑동 해안가. 파도가 스쳐간 일그러진 손으로 그려진 몽환의 그림 한 점, 석양의 노을을 동반한 동양화 한 점이 새롭게 피어난다. 바둑돌. 김공호. 돌은 마침표다. 돌은 생명, 생의 눈이다. 광활한 황야의 창공을 뚫고 사뿐히 날아와 앉는다. 둥우리를 짓는다. 흑조와 백조가 영역을 넓힌다. 싸움을 벌인다. 치열하다. 침공에 들어온 놈을 잡아먹기도 하고 먹히기도 한다. 전장은 끝없다. 계속된다. 피비린내 난다. 때론 적의 깊숙한 곳까지 드론을 날려 침투에 들어간다. 백병전은 끝없다. 한 발자국도 물러서려 하지 않는다. 순간 포기를 받아낸다. 하나의 요새가 건설된다. 한번 쳐들어가면 돌아 나올 수 없는 길. 돌의 인고가 끝없다. 전장은 또다시 혈투로 얼룩진다. 끝내 넓은 황야에서 마침표를 받아낸다. 요요현상. 이규원. 어느 한쪽으로 치우치는 감정을 감당하지 못한 채 그저 막 쑤셔 넣기에만
비급하다. 계속 소화할 수 있을 거란 착각, 한없이 넣어도 들어갈 것이란 자만, 처음부터 가득 채워야 한다는 원칙 같은 건 없었는데 무작정 맹목적이었다. 나의 시는 그렇게 맥락 없이 비대해지기만 했다. 가슴으로 시를 쓰라고 하셨던 내 스승의 스승은 눈동자 속으로 들어오는 자귀적인 것들을 경계하라고 했다. 그런데 쉼표 있는 말과 쓸모없는 단어는 어떻게 구분하는 걸까? 면벽하듯 모니터를 두고 백지의 시간을 견뎠다. 바닥이 바닥을 칠 때까지 들끓는 나를 참는다. 떨디 떫은 직감이 툭 끊어졌다. 나를 덜어내도 언젠가 차오를 절박함을 기다렸다. 비워낸 것들이 떠나지 않고 나의 바깥을 서성인다. 시에 진이 다 빠졌다. 이제 단어 하나 삼킬 힘도 없었다. 누군가 다가와 물었다. 왜 당신은 그렇게 극단적인가요? 난 요요가 두려워 한 문장도 쓰지 못하는 겁쟁이가 되고 말았다. 끈적끈적한 관계를 다 떼어냈는데도 감정은 죽지 않고 또다시 꿈틀거린다. 슬픔에게 이규원. 나는 너를 버리고 싶은데 너는 자꾸 나를 따라온다. 내가 하는 모든 행동에 기억을 걸어두고 온갖 것을 리드한다. 너의 광활한 사이즈가 나한테 맞을 리가 없다. 비온 뒤 웅덩이에 고인 물처럼 나한테는 과잉이다. 너는 매번 진짜 마음을 아는 척 한다. 싹싹한 단어를 몇 개쯤 차용한 후 선연하게 위로한다. 우리의 불일치는 어제 오늘만이 아니라서 듣고 싶은 말이 무언지 서로에 대해 너무 잘 아는데 난 여전히 너를 품고 밤을 뒹굴 자신이 없다. 너는 언제나 어둠과 평행선이고 어둠은 항상 내게 행설수설을 한다. 노을을 건네며 눈시울을 뜨겁다고 하다가 싸늘한 바람을 몰고 와 나를 벼랑 끝에 세운다. 매번 나를 초라하게 만들던 너, 팽팽한 긴장감을 유지할수록 닮은 듯 닮지 않았다. 인형극 속 인형이 된 기분, 무방비 상태로 다 풀어헤쳐 놓을 때까지 넌 떠나지 않을 거다. 1초도 허투루 소모하지 않으려고 꿈속까지 따라와 지켜볼 거다. 그렇게 길들여진다는 건 언제나 쓸쓸한 일이다. 너를 내게 남겨두고 나를 떠난 그 사람의 뒷모습처럼. 2025년 시와 사람 겨울호 중에서 전국 개간문예일지 작품상 작품들